Hi, how are you? Good, good. Hi, how are you? I'm fine, thank you. So, ఎలా ఉన్నారు శశాంక్ గారు? ఎలా నడుస్తుంది? How you enjoying this losers great talk? I'm doing good, very well. And loser uh, success కానీ loser కి వచ్చే feedback కానీ loser కి వచ్చే acclaim కానీ critical acclaim కానీ tremendous and overwhelming. Totally enjoying. Awesome, no wonder. And you know we could see that మీకు ఇంకా ఎక్కువగా కూడా కనెక్ట్ అవ్వడం కూడా చూస్తున్నాము ఆడియన్స్ లో because it's more about cricket. So so and మీరు ఎంత హార్డ్ వర్క్ చేశారో తెలీదు బట్ we really wanted to know because you're just so perfect. Even first episode లోనే స్లాగ్ ఓవర్స్ లో బౌలింగ్ ఆ వికెట్స్ they're so realistic. So దాని గురించి చెప్పండి. యా యాక్చువల్లీ వెరీ ఎక్సైటింగ్ అండి. అంటే జనరలీ మనకి స్పోర్ట్స్ అంటే కూడా సినిమా అంటే కూడా చాలా ఎక్సైట్మెంట్ ఎంటర్టైన్మెంట్ ఉంటుంది. సో అలాంటిది రెండు కలిసిన ఇదే మన లూజర్. సో నేను క్రికెట్ కి ఎప్పుడైతే నాకు అభిలాష్ ఈ బౌలర్ రోల్ ఏదైతే నాకు ఇచ్చాడో, సో నేను అనుకున్నప్పుడు వాట్ ఎవర్ ఇట్ ఈస్ ఫేక్ గా ఆర్టిఫిషియల్ గా అయితే ఉండొద్దు. వీ హ్యావ్ టు డూ ద బేసిక్స్, వీ హ్యావ్ టు నో ద బేసిక్స్. అంటే కొంచెం ఐడియా ఉన్నప్పటికీ కూడా ప్రొఫెషనల్ గా ఉండాలి అన్నది మస్ట్ అండ్ షుడ్ అని చెప్పి ప్రాక్టీస్ చేసాం. బిఫోర్ షూట్ 3 months ప్రాక్టీస్ చేశాను. 3 months of practice. ఎస్ ఎస్ అవునండి. ఓకే ఐమ్ సో సారీ కొంచెం ఒకసారి లైక్ వాట్ ఇంత ప్రాక్టీస్ చేశారా ఇంత కమిటెడ్ ఉన్నారా అని నాకు ఒకసారి షాక్ అయిపోయినా. That's no wonder it came so well. అంటే యా యా అంటే అది చేసినప్పుడు అస్సలు ఏదో మనం షూట్ కోసం చేసాము అన్నట్టు కాకుండా ప్రాపర్ గా ప్రొఫెషనల్ ఉండాలి అన్నదే ఇంటెన్షన్ టీం మొత్తంది. సో నేను ఐ సెడ్ నో వీ విల్ డూ లైక్ దట్ ఓన్లీ అని చెప్పి ఎంత కావాలంటే అంత ప్రాక్టీస్ చేసాం. ఫస్ట్ 1 month, నెక్స్ట్ 2 months, అవసరం ఉంటే ఇంకో మంత్ పర్ఫెక్షన్ వచ్చే వరకు చేద్దామని చెప్పి వి డిడ్ ఫర్ ఆల్మోస్ట్ 2.5 యాక్చువల్లీ 3 months చేశాను. ఓకే సో నో వండర్ నెక్స్ట్ క్రికెటర్ సెలబ్రిటీ లీగ్ అవుతుంది కదా సిసిఎల్ లో. సో పక్కా మిమ్మల్ని మా టీం అని పక్కా డిస్కషన్స్ నడుస్తాయి. మంచిదే అండి. అక్కడ ఆడుతున్నందుకు ఇక్కడ వస్తాం, ఇక్కడ బాగా చేసినందుకు అక్కడికి వెళ్తాం. సో అందరు కూడాను ఫ్యాన్స్ ఇఫ్ యూ హావ్ సీన్ శశాంక్ లేదు మొత్తం విల్సన్ అన్న హాయ్ విల్సన్ బాగుంది విల్సన్ క్యారెక్టర్ ఇదే వచ్చేసింది. సో కింద మెసేజెస్ కూడాను. సో హౌ యూ ఫీలింగ్ అబౌట్ ఇట్? వండర్ఫుల్ అండి. యాక్చువల్లీ ఐఎమ్ వెరీ సర్ప్రైజ్ బికాస్ దిస్ కైండ్ ఆఫ్ రెస్పాన్స్ జనరలీ స్మాల్ ఫిల్మ్స్ కి కూడా రిలీజ్ అయిన వెంటనే రాదండి. అట్లీస్ట్ ఒక 1 week పడుతుంది బికాస్ ఆ టాక్ స్ప్రెడ్ అవడానికి. అది కూడా ఓన్లీ ఇఫ్ ఇట్ ఆల్ ద కంటెంట్ ఇస్ గుడ్. అలాంటిది మా కంటెంట్ బాగున్నందుకు ఫస్ట్ డే 14th midnight 12 అంటే 15th రోజు పెట్టిన వెంటనే ఐ డెంట్ ఎక్స్పెక్ట్ అట్లా ఒక 1 week వరకు అసలు నేను ఏం ఉండదు. సో ఐ వాజ్ లైక్ వెరీ యాంగ్జియస్ అండ్ క్యూరియస్ బట్ ఉండదనే ఎక్స్పెక్టేషన్ తో ఉన్నాను. బట్ టు మై సర్ప్రైజ్ ఆ రోజు నిద్ర కూడా సరిగా పోలేదు నేను. రాత్రి అంతా చూసాను మేము. బట్ పడుకొని లేచిన వెంటనే అసలు మై ఫోన్ ఇస్ ఫ్లడెడ్ విత్ మెసేజెస్ ఆల్ ఓవర్. అసలు ఏది వదలలేదు, వాట్సాప్ వదలలేదు, ఎస్ఎంఎస్ వదలలేదు, ట్విట్టర్, ఫేస్బుక్, ఇన్స్టాగ్రామ్, ఎనీథింగ్ ఐ ఓపెన్ దేర్ ఆర్ ఫ్లడ్ ఆఫ్ మెసేజెస్ just in the span of 8 hours after the release. Ante from midnight 12 o'clock that too 8 to 10 hours tarvata. So it was unbelievable. So it was fabulous, a tremendous response, and it was wonderful. Awesome. తెలుస్తుంది మీ మాటలోనే అర్థమవుతుంది how happy you felt about it అనేది. No, very overwhelmed. Yes, when you started మీ career start చేసినప్పుడు back to back 3 movies were like the hits. So yeah. After that కొంచెం డౌన్ఫాల్ కానీ లేకపోతే డిఫరెంట్ కైండ్స్ ఆఫ్ క్యారెక్టర్స్ లో కనిపించడం కానీ ఆర్ ప్రాబ్లీ ఇప్పుడు కొంచెం మీరు లేట్ తీసుకొని కొంచెం స్పేస్ తీసుకొని ఇప్పుడు మళ్ళీ వెబ్ సిరీస్ లో కనిపించడం కానీ. సో వాట్ యాక్చువల్లీ హ్యాపెన్? అసలు ఫస్ట్ థింగ్ అసలు ఈ గ్యాప్ ఎందుకు వచ్చింది? శశాంక్ ఎందుకు మాకు ఇంత గ్యాప్ ఇచ్చిండు? యాక్చువల్లీ గ్యాప్ ఏమి నేను కావాలనో లేకపోతే నా కోరుకోనో చేసుకున్న గ్యాప్ కదండి. సో ఆల్వేస్ నా బిగినింగ్ నుంచి మీరు అన్నట్టు అయితే సై అనుకోకుండా ఒకరోజు ఎంత మంచి ఫిల్మ్స్ క్రిటికల్ అక్లేమ్ అట్లనే బాక్స్ ఆఫీస్ దగ్గర మంచి సక్సెస్ అయిన సినిమాలు అవి. సో అండ్ ఐ థాట్ ఆల్వేస్ ఐ ఫెల్ట్ ఐ షుడ్ డూ గుడ్ కంటెంట్ అండ్ గుడ్ రోల్స్ అండ్ వెరైటీ ఆఫ్ రోల్స్. మొనోటోనస్ లో వెళ్ళొద్దు అని సెలెక్టివ్ గా ఉంటూ చేసుకుంటూ వెళ్ళాను. బట్ టైమ్ అండ్ అగైన్ ఐ బిన్ ట్రైంగ్ టు డూ, బట్ సమ్ టైమ్స్ మనం అనుకున్నట్టు అవ్వదు.
మనకు కావాల్సినవి అప్పుడప్పుడు మన వరకు రావు. సో ఉన్న దాంట్లో ది బెస్ట్ చేయడానికి ట్రై చేస్తాం, బట్ దట్ మే నాట్ వర్కౌట్. సో అందుకని మేబీ యూ ఫెల్ దిస్ గ్యాప్. బట్ ఫ్రాంక్లీ స్పీకింగ్, the amount of appreciation, the amount of my presence in one particular film or one particular web series అని చూసుకుంటే, యాక్చువల్లీ ఫ్రాంక్లీ స్పీకింగ్ 2005 తర్వాత అనుకోకుండా ఒక రోజు రిలీజ్ తర్వాత 2020 ఇప్పుడే అండి. ఓకే. సో 15 years పట్టింది. సో అండ్ ఇట్ ఈస్, I have no issue about it, I have no problem for it. But today, since the day it has released, people are not calling me Shashank. Even my close people who are around me always are calling me Wilson. విల్సనే. సో అంతకన్నా ఇంకేం కావాలండి మనకి? అబ్సల్యూట్లీ ట్రూ, నిజంగానే. బట్ మీరు ఇప్పుడు అంటున్నట్టుగా మధ్యలో యూనో బికాస్ యూఆర్ లుకింగ్ ఫర్ బెటర్ సబ్జెక్ట్స్, మంచి క్యారెక్టర్, మీ టాలెంట్ ని బయటకు వచ్చే విధంగా ఉండేటటువంటి వాటిని పిక్ చేసుకుందాం అనేసి ఆ గ్యాప్ వచ్చింది అని అంటున్నారు. సో బట్ ఈ గ్యాప్ అంత వరకు అసలు ఏం చేశారు శశాంక్? ఏమైపోయారు? ఎక్కడున్నారు? వాట్ వాస్ హి డూయింగ్? అంటే నేను అసలు మొత్తం చేయలేదు అని కాదండి, చేస్తూ ఉన్నాను. ఐఎమ్ ఆల్వేస్ దేర్. ఎవ్రీ ఇయర్ ఐ డన్ సంథింగ్ ఆర్ అదర్ గాట్ రిలీజ్ సిన్స్ పాస్ట్ 17 years. దేర్ వాజ్ నెవర్ ఎ ఇయర్ వేర్ నథింగ్ రిలీజ్. బట్ ఇట్స్ జస్ట్ దట్ ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఏదైనా చేసినప్పుడు సరిగా ఆడలేదు అనుకోండి, వెరీ లెస్ నెంబర్ ఆఫ్ పీపుల్ చూస్తారు, అప్పుడు ఎవరు చూడరు. సో యూ విల్ ఆల్సో బీ ఇన్ వన్ అమాంగ్ దెమ్. సో అందుకని మీకు అనిపిస్తుంది నేను ఏం చేయలేదు అనిపిస్తుంది. చేశాను, బట్ అన్ఫార్చునేట్లీ సమ్ టైమ్స్ ఇట్ డిడ్ంట్ వర్క్ అవుట్. సో అలాంటి సిచ్యువేషన్స్ కూడా ఉన్నాయి. అండ్ అది కాకుండా when I was into films, I thought I should have an alternate career అని చెప్పి I have a restaurant also అండి, మాయా బజార్ అని చెప్పి, మల్టీ క్యూజిన్ రెస్టారెంట్. సో ఐ హ్యావ్ ఇట్. సో నేను అవునండి, యా. సో oh, that's nice. Thank you so much. In case, thank you very much. In case I'm not shooting, I'm free with films or any other work film related, I am there always. Okay, get it. Yeah. So other than acting, what's favorite and adagalsina avasaram kuda ledu. The answer straight away is food. Yeah, both my most favorite things, and that is my profession. Oh, okay. Films and food. Really nice. So but do you believe in destiny? అంటే ఇప్పుడు లూజర్ చూసిన తర్వాత, సబ్జెక్ట్ తర్వాత వి బిలీవ్ ఇట్. అండ్ అలాగే ఇప్పుడు మీరు కూడాను ఎంతగా వెయిట్ చేసి బ్రేక్ తీసుకొని వదులుకొని థింగ్స్ అండ్ ఆల్, బట్ ఎవ్రీథింగ్ ఎట్ ద ఎండ్ ఇట్ పెయిడ్ అన్నట్టుగా నాకు కనిపిస్తుంది మీ జర్నీలో, అట్ ద సేమ్ టైం లూజర్ సబ్జెక్ట్ లో కూడా. సో హౌ డు యు సీ దట్ డెస్టినీ? It's wonderful. It's all about patience అండి. You should never give up in life and keep working hard. That is what we, అంటే మన చేతిలో ఉన్నది ఏంటి అంటే సిన్సియర్ గా బాగా కష్టపడ్డాం అండి, అంతకన్నా మనం ఏం చేయలేం. when time comes, you have to make use of it. So I always used to believe in it. I'm optimistic about it. సో ఇప్పుడు నా కేసులో చూసుకుంటే లిటరలీ ఎన్ని సినిమాలు ఎన్ని పాత్రలు వచ్చినా ఆ రేంజ్ లో రాలేదు అన్నది మాత్రం ఇట్స్ అ ఫ్యాక్ట్. But even then, I still got an opportunity, and today after 15 years, now the same kind of acclaim, the same kind of appreciation, overwhelming, ఇంకా ఎక్కువ ఎన్నో రేట్లు ఎక్కువ వస్తుంది నాకు ఇప్పుడు. అండ్ ఎంతో మంది, జస్ట్ నాట్ మీ, మై ఫ్రెండ్స్, మై ఫ్యామిలీ, ఎంతో మంది ఫాలోవర్స్ అనుకోండి, ఫ్యాన్స్ అనుకోండి, మూవీ లవర్స్ అనుకోండి, కంటెంట్ లవర్స్ అనుకోండి, ఎవ్రీబడి ఈజ్ అప్రిషియేటింగ్ సో మచ్. అన్బిలీవబుల్ అండి. అంటే ఎంతో మంది ఓన్లీ విల్సన్ అనే పిలుస్తున్నారు. ఇప్పుడు కూడా మీ కమెంట్స్ లో నేను అది మాట్లాడుతూ చదవలేకపోతున్నా కంటిన్యూస్ గా. ఎంతో మంది విల్సన్ అని అంటున్నారు. It's wholesome for so loser అన్నది it's everybody's hard work and everybody's talent has been evolved here, because every technician who has worked, మా డైరెక్టర్ కానీ, మా డిఓపి కానీ నరేష్ అయినా, మా డైరెక్టర్ అభిలాష్ అయినా, రైటర్స్ భరద్వాజ్ గారు అయినా, శ్రవణ్ అయినా, మ్యూజిక్ డైరెక్టర్ అయినప్పటికీ, ఎనీబడి యూ టేక్ ఇట్, దే గివెన్ మోర్ దెన్ 100% అండి. అండ్ అట్ ద సేమ్ టైమ్ ఆ కంటెంట్ ని ఈ రోజు ఇంత బాగా ఆదరిస్తున్నారు అంటే ద ఫేస్ ఆఫ్ ఇట్ ఈస్ ద యాక్టర్స్. అండ్ ఎవ్రీ యాక్టర్, యూ నేమ్ ఏ యాక్టర్ ఫ్రమ్ టాప్ టు బాటమ్, స్మాల్ రోల్, any kind of screen time he might have, that doesn't matter. But ఆ స్క్రీన్ లో ఉన్నంత సేపు వాళ్ళు పర్పస్ఫుల్ గా ఉంటారు. ఆ ఉన్నంత సేపట్లో వాళ్ళ ప్రెసెన్స్ ఫీల్ అయ్యేలాగే చేస్తారు ఆడియన్స్. ఓకే, ఆసమ్. సో ఇక్కడ ఒకసారి కమెంట్స్ లోకి వెళ్దాము. సో రమ్య సురేష్ అంటుంది, I would love to. చాలా ఇష్టం అన్న అంటుంది. అండ్ శ్రీనివాసులు సేయింగ్ హాయ్ అన్న. మేము అందరికి మాట్లాడుతున్నప్పుడే సంపత్ శామ్ విల్సన్ బాయ్ అని వచ్చిండు.
Hi everybody. Yeah, Wilson bhai idhar hai. సో You nailed ఏదైనా it. Oh, wonderful. So nice రియాలిటీకి reading all this. రియాలిటీకి ఇప్పుడు లూజర్ లో చేసినటువంటి రియల్ క్యారెక్టర్ ఎనీవేర్ కనెక్షన్ ఎక్కడైనా ఉందా శశాంక్? ఎనీవేర్ యు హావ్ బాండెడ్ టుగెదర్? You mean my personally or in general you're asking? పర్సనల్లీ అండ్ ఇప్పుడు రియల్ లైఫ్ అండ్ రియల్ క్యారెక్టర్ లూజర్ కి. And actually, cricket or not, there are many people who are you can get connected with them. That is the main thing here. You might not. This is not a story of one person or one specific person. It is about plenty of people. And ఈ sport అనే కాదు. It can be any profession. The beauty of loser is దాని సోల్ ఏంటంటే ఎనీబడి కెన్ రిలేట్ టు ఇట్ బికాస్ ఇన్ అవర్ లైఫ్ వీఆర్ డూయింగ్ సో మెనీ థింగ్స్ దేర్ అప్స్ అండ్ డౌన్స్ అండ్ ఆ టైంలో మనం ఎప్పుడో అప్పుడు లూజ్ అయి ఉంటాం. వీల్ బి అ లూజర్ బట్ ఓన్లీ అట్ దట్ టైమ్ హౌ వీ నాట్ గివ్ అప్ అండ్ హౌ వీ స్ట్రైవ్ హార్డ్ and take a proper suggestion, guide, or a path to follow by somebody's advice or self-realization thought, when we fight back, is we become a winner, and that is loser. సో అది ఎవ్రీబడీస్ లైఫ్ లో ఈ ఫేజ్ ఉంటుందండి గ్యారంటీగా. ఎవరికి లైఫ్ ఎప్పుడు హైలో నార్మల్ గా వెళ్తూ ఉండదు. దేర్ ఆర్ ఆల్వేస్ అప్స్ అండ్ డౌన్స్. సో సమ్వేర్ ఆర్ అదర్ విత్ సమ్వేర్ ఆర్ అదర్ సిచ్యువేషన్ విత్ సమ్ ఆర్ అదర్ క్యారెక్టర్, లూజర్ లో ఉన్న ఏ ఒక్క క్యారెక్టర్ తోటన్నా మనం కనెక్ట్ అవ్వచ్చు. ఇట్స్ లైక్ రియల్ మోటివేషనల్ వర్డ్స్ విన్నట్టు అనిపిస్తుంది. రియల్ మోటివేటింగ్ డైలాగ్స్ కమింగ్. సో దట్స్ రియల్లీ నైస్. థ్యాంక్ యూ ఫర్ దట్. Thank you so last 140 seconds ఉంది కాబట్టి in your words quick గా లూజర్ ఎక్స్పీరియన్స్ గురించి అండ్ ఇప్పుడు మీకోసం లైవ్ లో ఉన్నటువంటి ఫ్యాన్స్ అందరి గురించి. Loser is one of experience, one great experience, and definitely it has given me back so much of appreciation, so much of love. Audience nunchi is unbelievable. I am totally overwhelmed. I can't even, and I don't have words to express my feelings for it, because our kind of appreciation for this web series and for my performance, especially Wilson, na look aina, na both the looks, young Wilson and old Wilson aina. And I give all the credit to entire team, and especially my makeup artist Ranga, who has made me look like that. He has done an unbelievable job. So I'm very thankful. I have to thank my team and all the people who are here, taken time and watched our web series, and now they are here watching us live. I truly say I love you, and me love ila undi kabatte mem ila cheyagaltunano, and I will definitely work more hard. I'll work towards more better roles, better performances, better content, and keep on entertaining you guys as far as possible, as much as possible. That is for sure. Thank you Shashank. You know, promise kuda ichesaru that you're going to come up with good things అనేది అందరూ కూడా అదే అడుగుతున్నారు. And 100%. Thank you 100%. so much, and wish you all the best for your upcoming projects. So waiting to see you, and I'm also like one of your fan. Ankokunda oka roju Saiki nenaithe like I was crazy about you by that time. Thank you so much. Thank you very much. You made me happy.